อยู่ส่วนใดก็ได้ในร่างกาย ตั้งแต่ปลายเท้าถึงศีรษะ ใจของเฮาอยู่ได้ทุกที่ สติของเฮาอยู่ได้ทุกหม่องนะ คันเฮาเห็นจิต เฮาก็มีสติ คันเฮามีสติ เฮาก็เห็นใจนะ อันความรู้สึกเฮาอยู่หม่องใด ใจเฮาก็อยู่หม่องนั้น รักษาอารมณ์ของใจอยู่ในร่างกายจั่งซี้ แล้วเฮาสิมีที่พึ่งนะ แล้วเฮาสิมีที่หลบที่หลีก หลบหลีกนะ ความทุกข์ความยากความลำบากนะ การก่อภพก่อชาติก็สิบ่มี มันสิตัดลงไป ตัดน้อยลงไป ที่มันมีมาแล้วก็คือมันมี คือมันผ่านไปแล้ว สิ่งที่มันบ่มี เฮาก็พยายามตัดให้มันน้อยลง เนี่ยแหละ เฮามีลมหายใจเข้า เบิ่งลมหายใจเข้า เบิ่งลมหายใจออก ทำความรู้อยู่ที่กายแล้ว จิตของเฮามันสิบ่ได้ปรุงบ่ได้แต่ง มันสิบ่ได้สร้างภพสร้างชาติ คันเฮาปล่อยไปตามอารมณ์ของจิตของใจแล้ว มันปรุงมันแต่งไป ปรุงแต่งไป คิดไปเรื่องอดีต เรื่องอนาคต เรื่องลูก เรื่องหลาน เรื่องโน่นเรื่องนี้ไป อันนั้นคือจิตของเฮาก่อภพก่อชาติเอง คันเฮาอยากตัดภพตัดชาติให้มันย่นย่อเข้ามา เบิ่งเข้ามาในกาย เบิ่งเข้ามาในจิต ตั้งสติให้มั่นคง ยืนเดินนั่งนอนเฮ็ดอยู่จั่งซี้ บ่ต้องไปใส่ใจสนใจกับคนนั้นคนนี้ ตาเฮาก็เห็น เฮาก็ต้อง ตาคือตั้งคนตาบอด หูเฮาได้ยินก็คือคนหูหนวก เนี่ย แต่มันบ่หนวก แต่มันบ่บอด จมูก ลิ้น กาย ใจ ทุกสิ่งทุกอย่าง มันทำงานโดยปกติของมัน แต่เฮามีสติรู้อยู่ว่ามันสิเกิดไปทางใด ธรรมที่เกิดขึ้นทางใด ธรรมที่เกิดขึ้นทางตา ธรรมที่เกิดขึ้นทางหู ธรรมที่เกิดขึ้นทางปาก ทางใจ ทาง ไอ้กำลังเพียงเดียวมีสติรู้อยู่ พออยู่ในบ้านของเฮา ก็อยู่ในเฮือนของเฮา บ้านเฮือนของเฮา เฮาก็เฮือนของเฮา เฮาก็เบิ่งคนสิเข้าประตู สิเข้าหน้าต่าง ก็เฮาสิมาหลอกมาลัก อันนี้เฮารักษาจิตของเฮาค่ะ คันเฮาบ่ และร่างกายของมันก็บ่อยู่ในร่างกาย ก็คือกับเฮาบ่อยู่ในเฮือนเจ้าของ คันเฮามีสติอยู่ในเฮือน ก็คือคันเฮารักษาเฮือนของเฮา ขี้ขโมยมันสิเข้ามาใกล้บ่ได้ มันสิมาลักบ่ได้ มันสิเข้ามาทางตาเฮาก็รู้มันแล้ว มันสิมาทางหูเฮาก็รู้มันแล้ว มันสิมาทางลิ้น มาทางกาย มาทางใจเนี่ย เฮาก็รู้ รู้เท่าทัน รู้เท่าทันกิเลส รู้เท่าทันโจรผู้ร้าย มันสิเข้ามาลักมาขโมย มาดึงเอาสิ่งที่มันมีอยู่ในกายของเฮา มันสิดึงออกไปมันเนี่ย กิเลสมันบ่ยอมแพ้ แต่เฮาอย่ายอมแพ้กิเลส ต้องรักษาเจ้าของ สติเป็นผู้รับรอง สติเป็นผู้รักษา รักษาจิต รักษาใจ ใจให้อยู่กับสติ สติให้อยู่กับใจ กำหนดอยู่ริมฝีปากเฮา กำหนดอยู่ในพุทโธ อยู่ในลิ้นของเฮา กำหนดอยู่ อย่างที่บอก กำหนดจับตัวผู้ที่อมยิ้ม กำหนดยิ้มอยู่ตลอด จิตใจเฮาก็สิเบิกบาน เฮ็ดให้มันชิน ชำนิ เฮ็ดให้มันชำนาญ เฮ็ดให้มันคล่อง เฮ็ดให้มันเข้าหากัน เชื่อมเข้ากัน เข้าหากันให้มันได้ คันเฮาเฮ็ดได้ก็มันสิสบาย ยืนเดินนั่งนอน ยืนเดินพูดคิด มันสิบ่ได้ทุกข์ได้ยาก บ่ลำบากจิตใจ จิตใจเฮาก็สบาย ปล่อยวางได้ เนี่ย มีธรรมะมากระทบ เฮาก็คิดพิจารณาไป เรียกอนิจจัง ทุกขัง อนัตตา พิจารณาให้มันลง ตกลงตกลง นี่คือสิ่งที่จะบอกนะ มันบอกสิ่งที่จะหาบุญให้เจ้าของ เฮาจะไปหาบุญข้างนอก บุญภายในเฮามันมี คันเฮาฉลาดเฮาก็หาบุญได้ คันเฮาบ่ฉลาด ผู้บ่ฉลาดก็ไปหาบุญภายนอก เนี่ย แต่ว่าบุญภายนอกกับบุญภายในมันก็ซ่อยๆ กันนั่นแหละ พยุงกัน คันเฮาทำบุญภายนอก คือเฮ็ดขอวัด ยึดวัด ปัดกวาดเช็ดถู เฮ็ดนั่นเฮ็ดนี่ ให้กินให้ทาน ใส่บาตรแจกน้ำ อันนี้ก็เอาบุญภายนอก บุญภายนอกเด้ แต่บุญภายนอกก็มาส่งเสริมบุญภายใน เฮ็ดแล้วมันสบายใจ เนี่ยมันสบายใจ มันก็สิไปคิดไปหยัง มันคิดมาทางใน คิดก็มาเอาบุญภายในเข้าไป เอาเบิ่งจิตเบิ่งใจ พุทโธ เนี่ย เป็นที่พึ่ง พุทโธ เฮานึกพุทโธนี่ จิตเฮาเป็นบุญมหาศาลแล้ว นึกคำหนึ่งก็บุญ บ่มีประเปรียบ บ่มีประมาณ ลมหายใจเข้า ลมหายใจออก เบิ่งลมหายใจเข้า เบิ่งลมหายใจออก บุญอานิสงส์ผลบุญมันมากมายมหาศาล ครูบาอาจารย์พระเณรเฮา ผู้เพิ่นถือศีลถือธรรม เพิ่นเข้ามาบวช เพิ่นก็บ่มีแนวกินแนวทาน บ่มีแนวเฮ็ดเด้อ เพิ่นก็ไปเฮ็ดเอาบุญ หาเอาบุญจังซี่เนาะ เพิ่นจังมีบุญให้ญาติโยม คันบ่เฮ็ดจังซี่ เพิ่นก็บ่มีบุญให้ญาติโยมคือกันเด้ ต้องเฮ็ดจังซี่ ต้องเบิ่งจิตเบิ่งใจพิจารณาจังซี่ มันจังสิมีบุญ จังสิเป็นผู้รู้จักบุญ สิหาบุญได้ง่าย อันผู้บ่รู้จักบุญเนี่ยหาบุญได้ยาก ไปหาบุญอยู่ทางนอก นอกโลก นอกจักรวาล หาไป เพิ่นบ่รู้จักบุญ เพิ่นว่าบุญอยู่ไกล เพิ่นอยู่ บุญอยู่หม่องนั้น บุญอยู่หม่องนี้ บุญอยู่วัดนั้น บุญอยู่วัดนี้ บุญนั้น บุญอยู่กับพ่อแม่ครูบาอาจารย์องค์นั้นองค์นี้ นั่นน่ะ มันคิดหนีไปไกล ที่แรกก็บุญอยู่กับเจ้าของ คันเฮาไปหาครูบาอาจารย์ ไปหาเพิ่นแล้ว เฮาคิดว่าเป็นบุญ มันก็บ่เป็นบุญ อยู่ไสคันเฮาคิดเป็นบุญ มันก็เป็นบุญเบิด มันรู้จักบุญนั่น คันเฮารู้จักบุญแล้วบัดนี้ เฮาอยู่บ้านเฮาก็เฮ็ดบุญได้ เฮาอยู่เฮือนเฮาก็เฮ็ดบุญได้ นั่งเข้าขี้นั่งถ่ายเข้าห้องน้ำอาบน้ำ มันก็เฮ็ดนึกถึงบุญได้ อันนั้นมันคนรู้จักบุญ คันคนบ่รู้จักบุญ โอ้ย ปล่อยเวลาให้มันผ่านไปซื่อๆ มื้อใดมันสิแก่ มื้อใดมันสิมืด มันได้สิฮอดกำหนดนั้นกำหนดนี้ มันคิดสารพัดอย่างไป นั่นคือคนบ่รู้จักบุญ คันคนรู้จักบุญจะ โอ้ย บุญง่ายๆ ใกล้ๆ บ่ได้ไปหาไกล บ่มีเงิน บ่มีเงินก็เฮ็ดบุญได้ มีเงินก็เฮ็ดบุญได้ บ่มีเงินก็เฮ็ดบุญได้ อันนั้น ซุมเฮาก็บ่แม่นผู้ที่มีเงินทองมากมายมหาศาล เป็นผู้ที่พอมีพออยู่พอกิน ให้เฮาหาบุญ หาบุญให้เจ้าของ บุญอยู่ที่จิตอยู่ที่ใจ ทำจิตใจให้เบิกบาน ทำจิตใจอย่าให้เศร้าหมอง นึกถึงลมหายใจเข้า ลมหายใจออก เนี่ย เอาสมบัติของพ่อของแม่ เอาสมบัติของปู่ของย่าของพ่อของแม่นี่มาเฮ็ดบุญ สมบัตินี่ก็คือว่าสมบัติของพ่อของแม่ มื้อนี้ก็เป็นวันพ่อนะ เป็นวันพ่อเป็นวันแม่ เฮาก็นึกถึงพ่อถึงแม่ เฮาก็เอาบุญของพ่อของแม่นี่มาต่อเติม คือเพิ่นแบ่งไฮ่แบ่งนาให้เฮา อันไม่เนาะ แบ่งที่แบ่งสวนให้เฮา เฮาก็เอาตัวนั้นมาเฮ็ดอยู่เฮ็ดกินบัดนี้ ทำมาหากินเลี้ยงปากเลี้ยงท้องเลี้ยงลูกเลี้ยงหลาน บัดนี้เฮาเอาสมบัติตัวนี้ สมบัตินี่ตัวนั้นมันเป็นบุญภายนอก สมบัติภายใน หาบุญให้พ่อให้แม่นำพ่อ พ่อแม่เฮาก็ได้เฮ็ดบุญนำพ่อ เอามาใส่บาตร พ่อแม่เฮาก็มาได้ใส่บาตรนำกันนำเฮา นะ เรามานั่งภาวนา ฟังเทศน์ฟังธรรม พ่อแม่เฮาก็มานั่งฟังเทศน์ฟังธรรมนำคือกัน บ่แม่นมาแต่เฮา เพิ่นมาฟังนำเฮาคือกัน พ่อแม่ก็ได้ นั่นน่ะ ผู้เฮา เพิ่นบ่ได้ฟังก็คือเพิ่นบ่ได้มา เพิ่นบ่ได้เฮ็ด ผู้ใดเฮ็ด คือเพิ่นคือนึกถึงพ่อนึกถึงแม่ พ่อแม่มานำ พาพ่อแม่มาเฮ็ดบุญ พาพ่อพาแม่มาเฮ็ดบุญ มาใส่บาตร นะ อันนี้ก็เลย แต่ว่ามันจะเป็นบุญ นะ พระเณรเพิ่นบ่ได้มีแนวกินแนวทานเนี่ย ก็มีแต่ภาวนา เอาบุญ เดินจงกรมเอาบุญ เฮ็ดพวกวัตรกิจวัตรไหว้พระสวดมนต์เอาบุญ นะ อย่างที่มันนี่คือสิ่งที่มันจะให้เป็นบุญ ที่ทำให้สบายใจ จิตใจบ่เศร้าหมอง นึกพุทโธ พุทโธ มันก็บ่มีเวรมีภัย บ่มีบาป บ่มีบาป มีแต่บุญ นึกพุทโธ 100 ครั้งก็ได้บุญ 100 เที่ย นึก 100 ครั้งก็ได้บุญ 100 เที่ย นึกพุทโธ เนี่ย มันคิด 100 ครั้ง 100 เที่ย มันคิดนั้นคือมันก็เป็นบาป 100 ครั้ง 100 เที่ย ก็นึกถึงพุทโธ 100 ครั้ง 100 เที่ย เอ้า มันก็ได้บุญ 100 ครั้ง 1,000 ครั้ง บุญบ่มีขอบเขต บ่มีประมาณ อันนั้นเลยนั่งนึกพุทโธ นั่งมันลมหายใจเข้า ลมหายใจออก บุญมันจะเกิดขึ้นในเฮาอยู่ มันเกิดขึ้นแล้วเฮาสิเข้าใจ โอ้ บุญมันอยู่ในสิ่งเนี่ย มันบุญจังซี่ เฮาสิค้นคว้าเอง บุญมันเป็นจังซี่ ค้นคว้าเองมัน แต่ตอนนี้เฮาบ่ทันได้เห็นบุญ รู้จักว่าแต่บุญ แต่เฮาเฮ็ดบุญ หาบุญบ่ทันได้เจอ คือเฮาขุดน้ำ ขุดน้ำบ่อ บ่อสระ ขุดน้ำบ่อน้ำสร้าง ขุดลงไปบ่ทันได้เจอน้ำ ขุดลงไป ขุดมา แล้วมันเจอน้ำแล้ว มันสิมีกำลังใจได้บ่ เจอน้ำนิดๆ หน่อยๆ โอ้ มัน มันกำลังซุ่มกำลังหยัง ก็สิฮอดน้ำเลย มันสิมีกำลังใจเฮ็ดขุดลงไปจนพ้อน้ำ เนี่ย พ้อน้ำ โอ้ มันอยู่นี่ มันอยู่ลึกอยู่ตื้น มันรู้จักเอง มันรู้จักเอง ตอนนี้เฮาเฮ็ดบ่ทันได้ถึงบุญ เฮาเฮ็ดบุญอยู่แต่บ่ทันได้ถึงบุญ คือกันขุดน้ำบ่ทันได้ถึงจุดบ่อ บ่ทันได้ถึงจุดหน้าตาน้ำเท่านั้นเอง เฮ็ดไปเรื่อยๆ ตั้งใจเฮ็ดไป ทำไป เดี๋ยวเฮาสิเห็น เนี่ย เห็นแล้ว เฮาสิเป็นบางออก โอ้ เป็นจังซี่ บุญมันเป็นจังซี่ตั๊ว บุญมันเป็นจังซี่ตั๊ว บุญคือความสบายใจตั๊ว บุญคือความเย็นใจตั๊ว บุญคือความยินดี ได้กินน้ำเย็นๆ นั่นน่ะ ได้กินน้ำ เนี่ย ได้กินน้ำเย็นๆ นั่นแหละ คือเฮาได้เข้าถึงบุญแล้ว คือเฮาขุดน้ำขึ้นไปจนได้กินน้ำแล้ว ขุดน้ำสาดจนได้กินน้ำแล้ว จนได้กินน้ำเย็น จนได้ดื่มได้กินแล้ว คือได้รับผลแล้ว นั่น มันเป็นจั่งซั้น อันเฮาบ่ทันได้พ้อนี่ ให้พยายามเฮ็ดไปทำไป นึกพุทโธไปเรื่อยๆ อย่าปล่อยโอกาสมันผ่านไปซื่อๆ นะ แล้วก็เฮ็ดไป นึกไป พุทโธ ธัมโม สังโฆ ทำความรู้สึกอยู่ในกายอยู่ในจิตของเฮา นะ เฮ็ดมันเป็นไปจั่งซี้ อย่าให้ความสำคัญภายนอก ความสำคัญภายนอก เฮาก็ฮู้ เฮาก็เห็น เฮาเฮ็ดมาจนอายุป่านนี้แล้ว มันได้นำความสุขความสบายใจมาให้เฮาบ่ มันมีแต่นำความทุกข์มาให้เฮาเอง นะ มีเงินก็ทุกข์นำเงิน มีลูกก็ทุกข์นำลูก มีเมียก็ทุกข์นำเมีย มีผัวก็ทุกข์นำผัว มีรถมีลา มีหยังภายนอก ทุกข์เบิด บ่มีแนวสุข แต่แนวที่จะสุขก็คือเฮามีสติมาอยู่ที่ใจของเฮา รู้จักพอ ใจเฮารู้จักพอ รู้จักพอดีพอดีพองาม ก็เป็นสมบัติของเฮา สมบัติ เป็นบุญของเฮา เอา รอบสั้นๆ เอาใจ